ప్రతి ఒక్కరు కూడా ఆరాధన చేసుకుందాం. ఆరాధన చేసుకునే ముందుగా కొద్ది నిమిషాలు మనల్ని మనమే పరీక్షించుకుందాం. హల్లెలూయా, హల్లెలూయా. పరిశుద్ధుడా, పరిశుద్ధుడా, నీకు స్తోత్రమయ్యా, స్తోత్రమయ్యా, స్తోత్రమయ్యా. సర్వాధికారి నీకు స్తోత్రాలయ్యా. మహాగణుడా, మహోన్నతుడా, నీకే వందనాలు అయ్యా. ఈ సమయంలో మిమ్మల్ని ఆరాధించడానికి మేము సిద్ధపడుతుంటుండగా నాయనా, మా యొక్క ఆరాధన మీరు అంగీకరించాలంటే ప్రభువా, మా యొక్క ఆరాధన తండ్రినికి అంగీకార యోగ్యముగా ఉండాలంటే ప్రభువా, మొట్టమొదట మా జీవితములలో పరిశుద్ధత కావాలి ప్రభువా. నాయనా, మేము పాపము చేస్తూ నాయన మిమ్మల్ని ఆరాధిస్తే అయ్యా మీరు మా యొక్క ఆరాధన అంగీకరించరు ప్రభువా. మా జీవితములలో ఏ పాపము లేకుండా ప్రభువా, మా జీవితాలలో యథార్థవంతులుగా ఉండడానికి మమ్మల్ని మీరు నిలబెట్టండి అయ్యా. మా మాటల వలనైనను, మా చూపుల వలనైనను, మా తలంపుల వలనైనను, మా ప్రవర్తన వలనైనను దేవా, ఏ విధము చేతనైనను ప్రభువా నీకు ఆయాసకరంగా మేము జీవించకుండా మీరు సహాయం చేయండి అయ్యా. ఒకవేళ మాలో ఏ పొరపాటు ఉండినప్పటికీ కూడా అయ్యా నీ కృప ద్వారా నాయన శుద్ధీకరించండి, కడగండి, పరిశుద్ధపరచండి, పవిత్రపరచండి దేవానికి స్తోత్రమయ్యా. ప్రతి ఒక్కరు కూడా అడుగుదాం. ఈ సమయంలో మనము ఆరాధన చేయడానికి మనం సిద్ధపడుతుంటుండగా ఒకవేళ మన దేవాది దేవునికి ఆయాసకరమైనటువంటి పరిస్థితులు మన జీవితంలో ఉంటే ఆయన యొక్క సన్నిధిలో అడుగుదాం. దేవా, నీకు విరోధమైన ప్రతి కార్యములను మీరు లయపరచండి అయ్యా. నీకు అంగీకార యోగ్యమైనటువంటి పాత్రలుగా అయ్యా నాయన మీరు మమ్మల్ని మలచమని ప్రార్థన చేస్తున్నాం తండ్రి. నీకే స్తోత్రం, స్తోత్రం, స్తోత్రం ప్రభువా. అందరూ కూడా ఆరాధన చేసుకుందాం, అందరూ ఆరాధన చేద్దాం. సర్వాధికారినికే స్తోత్రం, సర్వశక్తిమంతుడానికే స్తోత్రం, సజీవుడైనటువంటి నా దేవానికే స్తోత్రమయ్యా, స్తోత్రమయ్యా, స్తోత్రమయ్యా. హల్లెలూయా. మేము మిమ్మల్ని ఆరాధిస్తుంటుండగా అయ్యా మా మధ్యలోనికి రండి అయ్యా. మమ్మల్ని దాటి వెళ్ళిపోకండి పరిశుద్ధుడా అయ్యా. రాజా, మీకు మాకు మధ్యలో ఎడబాటు లేకుండా మమ్మల్ని కాపాడండి అయ్యా. విననేరకు ఉండినట్లు యెహోవా చెవులు మందము కాలేదని, రక్షించనేరకు ఉండినట్లు ఆయన హస్తములు కొరచ కాలేదని అయ్యా. రాజా, మీరు చేసిన పాపములే మాకు మధ్యలో అడ్డుగోడగా ఉన్నాయని తండ్రి ప్రభువా నాయనా మీరు మాట్లాడి ఉంటుండగా దేవా మా జీవితాలలో ఏ అడ్డు ఆటంకం లేకుండా మమ్మల్ని కడగండి, ఏ అడ్డులు ఆటంకాలు లేకుండా మమ్మల్ని శుద్ధీకరించండి దేవా. నీకు స్తోత్రమని ప్రతి ఒక్కరూ కూడా సిద్ధపడదాం. మన జీవితంలో సౌందర్యం లేకపోయినా, మన జీవితంలో ధనధాన్యాలు లేకపోయినా, మన జీవితంలో పేరు ప్రఖ్యాతి పలుకుబడి లేకపోయినా కానీ దేవాది దేవుడు మనల్ని అరచేతుల్లో పెట్టుకుంటాడు. కానీ ఒకవేళ మన జీవితంలో పాపం ఉంటే కనుక ఆ పరిశుద్ధుడైనటువంటి దేవాది దేవుడు మన మధ్యలోనికి రాలేకపోతాడు. కనుక రాజా మీరు మా మధ్యలోనికి రావాలి. పరిశుద్ధుడైనటువంటి మీరు మా మధ్యలోనికి రావాలంటే మేము పరిశుద్ధపరచబడాలి ప్రభువా అయా. మనుషులు మమ్మల్ని ఏమనుకున్నా పర్వాలేదయ్యా, ఎందుకంటే మనుషులు చూడరు అయా, మనుషులకు తెలియదు. కానీ నీవైతే వెలుచూపును బట్టి నాయన ప్రతిఫలం ఇచ్చే దేవుడవు కాదు, వెలుచూపును బట్టి తీర్పు తీర్చే దేవుడవు కాదయ్యా. రాజా, సమస్తమును కూడా నాయన హృదయంలో తలంపు పుట్టక మునిపే అది నీకు తెలిసి ఉన్నది అయ్యా. మమ్మల్ని పరిశుద్ధతలోనికి నడిపించండి, మమ్మల్ని యథార్థతలోనికి నడిపించండి దేవా. నీకు స్తోత్రం. మా బలము నీవేనయ్యా, మా కోట నీవేనయ్యా, మా కొండ నీవేనయ్యా, మా అతిశయము నీవేనయ్యా, మా ఆశ్రయము నీవేనయ్యా. నీకే స్తోత్రమని ప్రతి ఒక్కరు కూడా ఆయన యొక్క ఘనమైనటువంటి నామాన్ని మహిమపరుద్దాం. హల్లెలూయా, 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 హల్లెలూయా. అందరూ కూడా మీ హృదయ అంతరంగంలో నుండి దేవుణ్ణి అడగండి. దేవా, నేను ఆరాధిస్తున్నప్పుడు ఈ యొక్క ఆరాధన నిష్ఫలముగా, నిష్ప్రయోజనకరంగా దేవా గాలిలో కలిసిపోవడానికి వీల్లేదయ్యా. ఎక్కడ నేను చేసే ఆరాధన, ఎక్కడ నేను చేసే స్తుతి యాగము అయ్యా నీ పాదముల యొద్దకు చేరగలిగిన కృపను మాకు మా సంఘానికి ఇవ్వండి ప్రభువా. మేము మిమ్మల్ని ఆహ్వానించుకుంటున్నాం దేవా. మీరు మా మధ్యలోనికి రండి పరిశుద్ధుడా. నీకు స్తోత్రం, స్తోత్రం, స్తోత్రం అని ప్రతి ఒక్కరూ చెప్దాం.
హల్లెలూయా హల్లెలూయా. స్తుతి సింహాసనాసీనుడానికి వందనాలు, స్తోత్రార్హుడానికి వందనాలు, పూజార్హుడానికి వందనాలు నాయన. కనికర సంపన్నుడానికి స్తోత్రం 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 ప్రభువా. ఉన్నవాడు అనువాడమైనటువంటి నా దేవా నాయనా తండ్రి, ఆరాధనకు యోగ్యమైనటువంటి నామము కలిగిన వాడా నీకు స్తోత్రం స్తోత్రం స్తోత్రం. హల్లెలూయా. మా కష్టములో, మా కన్నీటిలో, మా వేదనలో, మా యొక్క నాయనా తండ్రి ప్రభ శ్రమలో, నాయన ఒంటరితనములో మాకు తోడుగా ఉన్నటువంటి ఏకైక దేవుడు నీవే. ఈ లోకములో మాకు ఎవ్వరూ లేరయ్యా. మీరే మాకు ఆధారము, మీరే మాకు కోట. పిలిచిన దేవుడవైన మీరు నమ్మదగిన వారు. పిలవబడినటువంటి మేము నమ్మదగిన వారము కాదేమో కానీ పిలిచినటువంటి మీరు మాత్రము నమ్మదగిన వారయ్యా. నీకు స్తోత్రం స్తోత్రం స్తోత్రం. హల్లెలూయా హల్లెలూయా హల్లెలూయా. దిక్కులన్నీ నన్ను వెక్కిరించిన నా దిక్కే నీవై ఉంటివే. బంధాలన్నీ బహుదూరమైనా నా బంధం నీవై ఉంటివే. అందరమ్మా హృదయంలో నుండి ఆయన నామమును ఆరాధించుదాం. మనకు దిక్కు దేవుడే, మనకు ఆధారం దేవుడే, మనకు తోడు, మనకు సహాయము సమస్తం ఆయనే గనుక ఆయన నామమును ఆరాధించుకుంటూ ఆయన చేసిన మేలులను తలపోసుకుంటూ ఆయనను స్తుతించుకుందాం. హల్లెలూయా. దిక్కులన్నీ నన్ను వెక్కిరించిన నా దిక్కే నీవై ఉంటివే. బంధాలన్నీ బహుదూరమైనా నా బంధం నీవై ఉంటివే. దిక్కులన్నీ నన్ను వెక్కిరించిన నా దిక్కే నీవై ఉంటివే. బంధాలన్నీ బహుదూరమైనా నా బంధం నీవై ఉంటివే. నా సొంతమా నా బంధమా ఆరాధనా నీకే. అనురాగమా నా యేసయ్యా ఆరాధనా నీకే. దిక్కులన్నీ నన్ను వెక్కిరించిన నా దిక్కే నీవై ఉంటివే. బంధాలన్నీ బహుదూరమైనా నా బంధం నీవై ఉంటివే. అందరూ కూడా ఆయనే మనకు బంధముగా, ఆయనే మనకు ఆధారముగా, ఆయనే మనకు సొంతముగా, ఆయనే మన పోషకుడిగా, ఆయనే మన ఆధారముగా ఉన్నారు కనుక ఆయనను స్తుతించుకుంటూ హృదయములో నుండి ఆయన యొక్క మేలులను, ఆయన యొక్క సహాయమును ధ్యానించుకుంటూ ఆయన నామమును మహిమపరుద్దాం. తెలియని కలతలే నన్ను తరుముచుండగా, ఎరుగని పోరాటమే నన్ను వెంటాడగా. తెలియని కలతలే నన్ను తరుముచుండగా, ఎరుగని పోరాటమే నన్ను వెంటాడగా. నీ రెక్కల నీడలో నన్ను దాచినవయ్యా, ఏ కీడు రాకుండా నన్ను కాచినవయ్యా. నీ రెక్కల నీడలో నన్ను దాచినవయ్యా, ఏ కీడు రాకుండా నన్ను కాచినవయ్యా. ఊగిసలాడే ఊపిరికి ఊరటనిచ్చితివే, సాహసమైన కార్యాలెన్నో నాకై చేసితివే. నా సొంతమా నా బంధమా ఆరాధనా నీకే.
నీకే దిక్కులన్నీ నన్ను వెక్కిరించిన నా దిక్కే నీవై ఉంటివే. బంధాలన్నీ బహుదూరమైనా నా బంధం నీవై ఉంటివే. అందరూ కూడా ప్రభువా నాయనా నా జీవితంలో నా బంధము నా సొంతము నా సమస్తము నీవే ప్రభువా. ఆయన నా జీవితంలో నాయన ఎంతోమంది నన్ను దోషిగా నిలబెట్టినా నేను భయపడనయ్యా. ఎందుకంటే దేవా నా ధైర్యము నీవే, నా ఓదార్పు నీవే. నాయన నన్ను కౌగిటిలోనికి చేరదీసి ప్రభువా నన్ను అల్లారుగా నాయన అల్లారు ముద్దుగా నన్ను ఓదార్చి నేనున్నానని ప్రభువా. నాయన తల్లి కంటేను తండ్రి కంటేను ప్రభువా బంధువుల కంటేను బిడ్డల కంటేను అత్యధికంగా ప్రేమించే నీ ప్రేమను బట్టి మేము ధైర్యంగా ఉంటున్నాము దేవా. నీకు స్తోత్రం అయ్యా. అయ్యా నీకు స్తోత్రము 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 దేవా. హల్లెలూయా. ఆరడి మాటలే నన్ను దోషిగా చెయ్యగా, ఆగని నిందలే నన్ను కృంగజేయగా. ఆరడి మాటలే నన్ను దోషిగా చేయగా, ఆగని నిందలే నన్ను కృంగజేయగా. సొంతమా నా బంధమా ఆరాధనా నీకే, అనురాగమా నా యేసయ్యా ఆరాధనా నీకే. దిక్కులన్నీ నన్ను వెక్కిరించిన నా దిక్కే నీవై ఉంటివే. బంధాలన్నీ బహుదూరమైనా నా బంధం నీవై ఉంటివే. యేసయ్యా నాకెవ్వరు తోడుండరయ్యా. నాకు అలవాటు అయిపోయింది. ఒకవేళ అలవాటైపోయినటువంటి పరిస్థితులు ఉన్నవేమో, శ్రమలు దుఃఖము వేదన కన్నీరు, ఇక నా జీవితం ఇంతే, నాకు రాసి ఉన్నది వేదనే, నాకు రాసి ఉన్నది దుఃఖమే, నా జీవితంలో సంతోషం లేదు అనుకున్నటువంటి సమయంలో ఆ దేవాది దేవుడు నూతనమైనటువంటి ద్వారమును తెరిచేవాడు. హల్లెలూయా హల్లెలూయా. దావీదు తన జీవితంలో తండ్రి కుటుంబంలో విలువ లేదు నాకు, కానీ పర్వాలేదయ్యా నువ్వు ఉంటే చాలయ్యా అనుకున్నాడు. అందరినీ కూడా తన తండ్రి అయినటువంటి యెషై తన సహోదరులందరినీ కూడా తీసుకుని వచ్చి ఇతడు రాజు అవుతాడా ఇతడా అని అందరినీ నిలబెట్టాడు. కానీ దావీదు కొరకు అసలు ఆ మాట కూడా ఎత్తలేదు. కానీ అలాంటి వేదనకరమైన పరిస్థితిలో, అలాంటి అవమానకరమైనటువంటి పరిస్థితిలో దావీదు ఉన్నప్పటికీ కూడా ఆయనకు అలవాటు అయిపోయింది. అందరూ కూడా అవమానపరచడం ఆయనకు అలవాటు అయిపోయింది. అందరూ కూడా ఎన్నిక లేకుండా చూడడం ఆయనకు అలవాటు అయిపోయింది. ఆయన అనుకున్నాడు, దేవా నా జీవితం అంతే కదా, నాకు వాళ్ళ ప్రేమ అవసరం లేదులే ప్రభువా, వారి యొక్క కనికరము వారి యొక్క గుర్తింపు నాకు అవసరం లేదులే ప్రభువా, నీవు నాకు ఉంటావు కదా ప్రభువా, నన్ను మీరు విడిచిపెట్టరు కదా ప్రభువా అని ఆ దేవాది దేవుడితో సహవాసం చేయడం మొదలు పెట్టగా దేవాది దేవుడు అయోగ్యుడైనటువంటి దావీదును సింహాసనం ఎక్కించాడు. హల్లెలూయా. ఆ దేవుడే మనకు ఆధారం, ఆ దేవుడే మనకు ఆశ్రయం, ఆ దేవుడే మనకి కోట, ఆ దేవుడే మనకి కొండ. అలాంటి దేవుణ్ణి మనం కలిగి ఉన్నాము గనుక ఆయన నామమును మహిమపరుద్దాం. దేవా రాజా మనుషులు తృణీకరించిన అయ్యా తృణీకారానికి నాయన నేను ఓడిపోను, నేను లొంగిపోను, నేను బాధపడను. ఎందుకంటే దేవా నీవు నన్ను తృణీకరిస్తే నేను భయపడాలయ్యా, నీవు నన్ను ఒంటరిగా మిగిలిస్తే నేను భయపడాలయ్యా, నేను భయపడను అయ్యా, నా ధైర్యం నీవేనయ్యా. నీకు వందనాలు ప్రభువా. రాజా నీకు స్తోత్రం. మనుషులు నన్ను నాయన వెలివేసిన, మనుషులు నన్ను చిన్నచూపు చూసిన ఆ దినాన నాయనా ఆ యొక్క దావీదు లోపలికి వస్తున్నప్పుడు నీవన్నావు ఇతడే నేను కోరుకున్నటువంటి వ్యక్తి అన్నావు. ఆ పేరు నాకు కావాలయ్యా, ఆ పేరు మాకు కావాలి పరిశుద్ధుడా. నీ మెప్పు మాకు కావాలి, నీ
నీ కను దృష్టిలోనైనా ఒక ప్రత్యేకమైన స్థానం మాకు కావాలి ప్రభువా. ప్రతి ఒక్కరు కూడా అడుగుదామా, అమ్మ పెదవులతో చేసే ఆరాధన మనం చెయ్యొద్దు. దేవాది దేవుడు బాధపడతారు ఆ యొక్క ఆరాధనను బట్టి. ఆయన అంటున్నారు, పెదవులు మాత్రమే సమీపముగా ఉన్నాయి కానీ వారి యొక్క హృదయములు నాకు దూరముగా ఉన్నాయి అంటున్నాడు. మనం అలా ఉండొద్దమ్మా, హృదయములో నుండి ఆయన నామమును ఆరాధించుదాం. హల్లెలూయా. ఎడబాటులే అలవాటుగా మారిపోయేనే, తడబాటులే నన్ను విడువక తల్లడిల్ల చెయ్యగా. ఎడబాటులే అలవాటుగా మారిపోయేనే, తడబాటులే నన్ను విడువక తల్లడిల్ల చెయ్యగా. నేనున్నా నీతో అంటూ నా వెంటే నడచితివి, నా రక్షణ శృంగము నీవే, నన్ను రక్షించావే. నేనున్నా నీతో అంటూ నా వెంటే నడచితివి, నా రక్షణ శృంగము నీవే, నన్ను రక్షించావే. అర్హత లేని అల్పునికి అధికారమిచ్చితివే, అంతము వరకు ఆరాధించే భాగ్యమునిచ్చితివే. నా సొంతమా నా బంధమా ఆరాధన నీకే, అనురాగమా నా యేసయ్యా ఆరాధన నీకే. దిక్కులన్నీ నన్ను వెక్కిరించిన నా దిక్కే నీవై ఉంటివే, బంధాలన్నీ బహుదూరమైన నా బంధం నీవై ఉంటివే. దిక్కులన్నీ, అందరూ చెప్దామా, దేవా దిక్కులన్నీ మూసివేసి నన్ను వెక్కిరించిన నాకు దిక్కుని ఉంటే చాలు ప్రభువా, నీకు స్తోత్రమయ్యా. పరిశుద్ధుడా, నన్ను విడువనేటువంటి దేవుడా నీకు వందనాలు ప్రభువా. నాయనా నాకు సొంతముగా, నా బంధుముగా, నాయన నా ఆధారముగా, నాకు ఆశ్రయముగా ఉన్నవాడా నీకు స్తోత్రము. దిక్కులన్నీ నన్ను వెక్కిరించిన నా దిక్కే నీవై ఉంటివే, బంధాలన్నీ బహుదూరమైన నా బంధం నీవై ఉంటివే. నా సొంతమా నా బంధమా ఆరాధన నీకే, అనురాగమా నా యేసయ్యా ఆరాధన నీకే. దిక్కులన్నీ నన్ను వెక్కిరించిన నా దిక్కే నీవై ఉంటివే, బంధాలన్నీ బహుదూరమైన నా బంధం నీవై ఉంటివే. యేసయ్యా స్తోత్రము, స్తోత్రము, స్తోత్రము దేవా. నీలో ఒంటరైన వాడు 1000 మంది జనమగునని వాగ్దానం చేసిన వాడవు, కన్నీటిని నాట్యముగా మార్చే దేవుడవు, నిందకు ప్రతిగా నైనా రెట్టింపు ఘనతనిచ్చే దేవుడవు. తండ్రి నీకు స్తోత్రం, స్తోత్రం ప్రభువా. మనుషులను నమ్ముకొనిన వాడు ఫెయిల్ అయిపోతాడేమో, కానీ యెహోవాను నమ్ముకొనిన వాడు ఎనటెన్నడికి సిగ్గునందడు. హల్లెలూయా. మనం సేవిస్తున్నటువంటి దేవుడు సజీవుడు, మనం సేవిస్తున్నటువంటి దేవుడు అద్భుతకరుడు, ఆశ్చర్యకరుడు గనుక ఓ దేవా నీకే వందనాలయ్యా. హల్లెలూయా, హల్లెలూయా. స్తోత్రము తండ్రి నీకు స్తోత్రం. హల్లెలూయా, హల్లెలూయా, హల్లెలూయా. పరిశుద్ధుడా నీకే స్తోత్రం, స్తోత్రం, స్తోత్రం ప్రభువా. ఉన్నతమైనటువంటి నా దేవుడా నీకే వందనాలు. హల్లెలూయా.